ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތަޢާރަފަކީ ކޮބައިތޯ؟ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓް އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ އެންމެ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑަކީ އޭދަފުށީ އާއިޝަތު ޢަލީގެ ދަރިއެއް. އަދި އަޅުގަނޑުގެ ބައްޕަޔަކީ ޢަބްދުއްރަޙްމާން ޙަސަން ބާ އޭދަފުށި. އަޅުގަނޑަކީ ސީދާ އޭދަފުއްޓަށް އުފަން އޭދަފުށީގެ ދަރިއެއް. މިކަމާ ބެހޭގޮތުން އަޅުގަނޑު އިތުރަކަށް ތަޢާރަފުވުމަކަށް ބޭނުމެއް ނުވާނެ. އޭގެ އިތުރުން އަޅުގަނޑު ދަންނަވާނީ، ސަލީމްބޭ ބުނީމާ ވަރަށް ބޮޑަށް އޭދަފުށީގެ ނޫން، މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އެނގޭނެ މީ ކާކުކަން. އޭގެ އިތުރަށް ރެޑްވޭވް ސަލީމޭ ބުނެލުމުން ހަމައެކަނި އެހާ ހިސާބުން ވެސް އަޅުގަނޑުގެ ތަޢާރަފް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އެނގޭ. ހާއްސަކޮށް އޭދަފުށީގެ ރައްޔިތުންނަށް އެނގޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އޮތީ އަޅުގަނޑުގެ ތަޢާރަފް މިހާ ހިސާބުން އަޅުގަނޑު ކުރުކޮށްލާނަން. ޝުކުރިއްޔާ.